ជំរាបសួរបងប្អូនទាំងអស់គ្នាថ្ងៃនេះមកចេញលងទៀតហើយរឿងនេះគឺយ៉ាងលងពេញភូមិបងប្អូនហើយអ្នកភូមិក៏ខឹងសម្បានឹងការលងរបស់វិញ្ញាណខ្មោចមួយនឹងដែរហើយមុននឹងចូលសាច់រឿងរបស់យើងខ្ញុំសូមអរគុណដល់បងប្អូនទាំងអស់គ្នាដែលបានជួយចុច like និងចុច subscribe ជារូបកណ្ដឹងមកលើ channel របស់ខ្ញុំបាទហើយថ្ងៃនេះខ្ញុំសូមនេះបន្តិចដោយសារតែខ្ញុំខតសម្លេងនេះគឺនៅចិត្តផ្លូវអញ្ចឹងទៅលើសម្លេងរំខានតិចណាបងប្អូនអញ្ចឹងកុំប្រកាន់តោះពុយអីបងប្អូនដោយសារតែធ្វើម៉េចយើងបន្ទប់យើងថ្ងៃហ្នឹងនៅចិត្តផ្លូវអញ្ចឹងទៅយើងក៏យើងrecord ទៅវាដោយសម្លេងនៅតាមផ្លូវជិះម៉ូតូជាអីចឹងច្រើនអញ្ចឹងពិបាកស្ដាប់ដែរបងប្អូនតែមិនដឹងថាធ្វើម៉េចយើងត្រូវចេញវីដេអូអីហើយអញ្ចឹងមុនយើងចូលហ្នឹងខ្ញុំសូមសួរមួយទៀតតើបងប្អូនប្រហែលថ្ងៃបុណ្យអុំទូកនេះបងប្អូនបានទៅលេងនៅកន្លែងណាខ្លះអញ្ចឹងបងប្អូនបាទសម្រាប់ខ្ញុំវិញខ្ញុំបានទៅលេងនៅណែព្រះវែងចម្ងាយផ្លូវហ្នឹងគឺ90គីឡូម៉ែត្រទេនៅថ្ងៃនេះបងប្អូនក្រុមស្ពីនអ្នកលឿងណាជិះតែ2ម៉ោងគឺខ្ញុំជិះដល់ហើយជិះតែម៉ូតូណាបងប្អូនតែជិះឡានជិះអីទេគឺស្រួលមែនតើអូខេឥឡូវយើងចូលសាច់រឿងរបស់យើងទៅតើសាច់រឿងយើងយ៉ាងម៉េចបានអ្នកភូមិហ្នឹងខឹងនឹងវិញ្ញាណខ្មោចនឹងខ្លាំងដែលអ្នកភូមិសុកចិត្តកាប់ដើមឈើនឹងចេញតែម្ដងគឺមិនអោយដើមឈើនឹងនៅក្នុងភូមិនឹងទេហើយក៏ដុតដើមឈើនឹងចេញទៀតអូខេអញ្ចឹងតើយើងចូលសាច់រឿងរបស់យើងតែម្ដងទៅសាច់រឿងរបស់យើងគឺកាត់ឡើងពីអ៊ំប្រុសម្នាក់ដែលគាត់មានឈ្មោះថាអ៊ំម៉ៅហើយអ៊ំម៉ៅហ្នឹងគឺមានប្រពន្ធរបស់គាត់ដែរហើយនឹងគាត់មានកូន2នាក់អ៊ំម៉ៅគាត់បាននៅថ្ងៃមួយហ្នឹងគាត់បានទិញដើមឈើពីអ្នកលក់តាមរទេះអញ្ចឹងបងប្អូនគេលក់តាមរទេះអញ្ចឹងគេដឹកតាមម៉ូតូគាត់បានទិញដើមឈើហ្នឹងហើយដើមឈើហ្នឹងគឺជាដើមស្វាយអង្ក្រងបងប្អូនដើមស្វាយអង្ក្រងហ្នឹងអ្នកលក់ថានៅពេលដែលវាធំឡើងគឺដើមទៅធំមែនតើមនុស្ស2នាក់អីគឺពាត់វាអត់ជុំទេដោយសារតែដើមស្វាយអង្ក្រងហ្នឹងគឺធំតែមុនគាត់ទិញហ្នឹងគឺនៅទូទេដោយសារគេដាក់អាស្បោងនេះហ្នឹងហើយនៅពេលដែលអញ្ចឹងទៅគាត់ចង់ញ៉ាំអាស្វាយអង្ក្រងហ្នឹងដោយសារស្វាយអង្ក្រងហ្នឹងគឺផ្លែរបស់វាគឺមូលដូចផ្លែម៉ាក់ប្រេងម៉ាក់ប្រាងអញ្ចឹងបងប្អូនហើយវាអត់ធំទេមូលទុយដូចផ្លែម៉ាក់ប្រេងម៉ាក់ប្រាងអញ្ចឹងហើយនៅពេលដែលផ្លែស្វាយនឹងនៅខ្ចីគឺអត់សូវនេះទេអត់សូវឆ្ងាញ់ទេគឺថាជូរហួញហ្មងជូរខ្លាំងមែនតើដូចក្រូចឆ្មាអញ្ចឹងហើយប៉ុន្តែបើផ្លែវាទុំវិញអូល្មុតឆ្ងាញ់មែនតើបងប្អូនអាចយកទៅធ្វើផ្អែមធ្វើអីក៏បានដែរនឹងហើយអ៊ំម៉ៅហ្នឹងគាត់ក៏បានទិញដើមកូនឈើស្វាយអង្ក្រងមកនៅពេលដែលគាត់ទិញមកហើយគាត់យកទៅដាំនៅជាគៀកផ្ទះគាត់ដែរតែចម្ងាយពីផ្ទះរបស់គាត់ហ្នឹង10ម៉ែត្រចម្ងាយពីផ្ទះ10ហ្នឹងហើយព្រួយដីហ្នឹងគឺជាដីរបស់គាត់ហើយអ្នកភូមិនៅចិត្តហ្នឹងគឺចម្ងាយ10ម៉ែត្រដែរពីដើមស្វាយដែលគាត់ដាំហ្នឹងព្រួយដីហ្នឹងគេនៅទុកចោលណាដីមកលវាលដែលគាត់ទិញហ្នឹងគឺមកលវាលអញ្ចឹងទៅហើយគាត់ដាំដើមស្វាយក្រងនៅកន្លែងហ្នឹងរហូតដល់10ឆ្នាំក្រោយមក10ឆ្នាំក្រោយមកដើមស្វាយក្រងហ្នឹងគឺបានធំខ្លាំងមែនតើមនុស្ស2នាក់ហ្នឹងគឺពាត់អត់ជុំទេដោយអ្នកលក់គេនិយាយមែនគឺពាត់អត់ជុំទេហើយបើដាក់3នាក់ឯងក៏ពាត់អត់តាន់ជុំផងគឺធំមែនតើហើយដើមស្វាយហ្នឹងសម្រាប់មែករបស់វាវិញគឺបែកមែកសាខាសឹងតែញឹកជាប់គ្នាហ្មងហើយអ៊ំម៉ៅនៅពេលដែលឃើញដើមស្វាយអង្ក្រងហ្នឹងធំឡើងអញ្ចឹងទៅគាត់មើលទៅដើមស្វាយហ្នឹងទៅគាត់ពេញចិត្តគាត់សប្បាយចិត្តគាត់ស្រឡាញ់នឹងដើមឈើខ្លាំងមែនទែនដែលគាត់ទិញមកត្រូវអញ្ចឹងណាហើយគាត់ក៏ចាប់ផ្ដើមសាងសង់លក្ខណៈថាយកក្រេរបស់គាត់ហ្នឹងទៅដាក់នៅក្រោមដើមស្វាយហ្នឹងដើម្បីងាកឡើងអញ្ចឹងទៅគាត់អង្គុយលេងឬក៏ពេលថ្ងៃអញ្ចឹងទៅ
thì học bọc quạt cái đai như thế quạt còn cùi lên nơi crown đàn spy nên chụp mùi nạ phô mình chân đời hai này thứ hai muối ông mai nó quạt có đa rô thì là ha đa mơ chung vinh mơ ha khơi miên đàn spy nó miên tôm ọt chẳng á cuối khơi nhờ cái đập viên chụp ra nơi hàng crown đây chẳng chụp mà lên đây chẳng còn đào mơ ta đào nâng miền phai tôm mọt bảo miền phai tôm còn bày vô từ bộ đẹp phục là chân từ có đào mơ trung vinh đào phai còn một té đào phai còn nó phai bao vi hình của bà mơ một tịnh để xa tại việc bằng sẽ là các việc tôi đôi mạo bay mạo vàng chân tứ sẽ là boss phai còn nó cứ sẽ là vì hình thùng thùng á chân việc bằng chùm mùi nâng phai bao vi ở chân tứ quạt mưa hàng cao miền của bạn tịch này trắng ông mới quạt đào mưa hàng cao hái mưa khơi thì phần đáy có là chết thắng còn là đàn vài còn chẳng nâng từ nó về đã quạt lao nhân tới có ai côn bọc quạt nó vô có to ro ai quạt nhân tới hai con còn là từ lơ đào vài còn nâng đập bay vô play bao vía vô từ body pole play để tung á ngày hai nó về đặt ông mai cọt lao từ lơ đào xoay còn tới cứ khơi thà miền play tung trà mình tên cọt vô cái to ro nó bê tùm lẹ ơi cô nè bọc con tròn là hốt bàn bề bàn bế con của chồng hồng vĩnh con vô xoay còn lắm tới te bọc con từ hơi con coi vô xoay còn lắm từ chai nhẹ phun khang nhân tư hay con hộp khang nhân tư cứ play bao nhiêu em lòng mút khang mình tên hay bọc con nó có vô play bao nhiêu nó từ thưa từ nằm xoay nằm bay nhằm chẳng hà đã cái nào thứ ngày nhân tư từ nằm xoay cái ha chứ là ngày một hai thì thưa nó nhưng mình đăng thì còn hai đơn ha từ nằm xoay cứ kê từ vô từ lùm ngoa hay nhân tư hay ngoa hai kia cái chặt đã xây nâng tới cái ha nhân tư nâng ngày pha dịch năm nhân tư hay lon bà hai gì tư mặc hai từ pi hai bơi khai sa tay ông máu có đê nơi theo bà con năng đê nơi theo bà con năng mong mua mong pi dùng nắng ông máu nó cứ qua đã toàn kềnh thì cứ quan nơi chuột rây nơi một theo bà con năng chuột rây nó cứ sa tay quan lư sầm lên dùng ngô tranh vì nam đắng thế tàng so nhắn mà buồn nơi riêng một tè cò đó còn nên coi chứ con lư sùng lệ nhờ ngô dung mình đắng tranh mau pi bọc hộp nà thì hai ông mai đắng cọp tiền để chị bọc cọt đạp từ lơ sùng lệ ngô nâng hai sùng lệ ngô nắng như trên tất cả là ngô khăn từ thưa ai ông mai con trọ mặt bán con có chọc vì lơ tè bọc cọt hai con có đa từ tam sầm lệ nâng khơi tha sầm lệ đại ngô nắng cứ nên lơ đa xoay con bọc con nâng ai đại quạt sờ lăn trâu chân nắng mà buồn hơi nơi pe đại quạt lư chân tới con có thưa ấy đà con có đa mà vinh là sao là con có tha và hai chị đang xoay con bọc con nắng miên nè mà nơi gầy tái con có căn ấy đà nơi tới rồi còn ha thầy lô ngô dùng tại mà dùng ấy chẳng á hơi chập thì pe năng nào rất là cứ mình đã phun cái màu dễ tha dùng mình năng cứ lưu sầm lên ngô dùng làm pon loan lưu kia là con kia đẻ lụa chẳng á hơi ra than sầm lên năng kia lưu trên bị đàn xoay con bọ mai năng hơi mai tháng mà hai chị từ bị lư tới buổi bị bệnh hai muốn nói miền ấy phân năng này lời thực bị lư tới chỉ mơ bị bệnh ngay thì mới dừng sừng ken mới ta về chẳng mạch vậy chứ á này chập đào bị nâng máu sai láng mong mua mong bị dục ở máy cọ đặt kênh vậy là cọt nên chui coi trụ vào đây nên một riêng một tia bọc quạt năng sắp ta ông mai coi cặp con đàn coi sọc nắng màu nắng cứ màu pin đọc dùng sắp ta sum lên ngô dùng nắng chập đào kia đây hơi lưng
cứ lưu khăng chương lượng môn tiết cứ là cả nạ tha dùng thương ngô sân ta đền ọt bán thua ao nạ phôm nơi kiện nâng cứ khăn sầm má nâng đam xoay để ông mau nâng quạt vô mau mình tên hơi khăn từng am xoay khăn từng vì nhiên mau để view cặp bông tại sợi chung pin hay nâng dưới tiền là nơi kiện nâng cứ cái khăn khăn mình tên để sao con cái đĩa lụa tê bằng bồn kia tê là nơi chung vinh nâng cứ chừng ngày động mai vì đây ở mai chứ anh này hay bây giờ mai còn lưu dùm lên ngô dung chân tứ ông máy có cái cho filler tia bọc quạt chân tứ từ cái lại nam xoay con nâng của máy có đã chết khai thì hay np để quạt từ đó khổ nam xoay nâng tứ quạt có sẽ tha ôi từ lơ ở nhiên mau để mau sẵn thận nơi lơ đào xoay con bọc quạt nâng có tha bẩn ứ còn nơi tư còn ôi miên sầm lên sẽ dùng ở đồng khan đo nè phun đại cái đê chứ á với cái ở châu chất tê bẩn nơi ngặt còn nơi tư cùng ngao luôn là đo nè phun nơi kỹ năngហើយសំឡេងហ្នឹងគឺធ្វើឲ្យអ្នកភូមិកូនគេនឹងដេកលក់ទេអស់ម៉ៅគាត់និយាយចឹងទៅក៏កដើរទៅផ្ទះរបស់គាត់វិញទៅនៅពេលដែលដើរទៅម៉ោង1ហ្នឹងអស់ម៉ៅហ្នឹងក៏ចាប់ដើមចូលទៅគេងនៅពេលដែលអស់ម៉ៅគាត់ចូលទៅគេងហ្នឹងគឺវិញ្ញាណខ្មោចដែលសន្ធិដ្ឋនៅដើមស្វាយក្រងរបស់គាត់ហ្នឹងគឺរឹតតែខឹងនឹងអម៉ៅដែលថាឲ្យវាទៀតវាគឺហត់តែយំខ្លាំងទៅលក្ខណៈថាធ្វើឲ្យសម្លេងរបស់វាដែលយំធ្ងោខ្លាំងហ្នឹងធ្វើឲ្យអម៉ៅដេកអត់លក់ទេជាមួយនឹងប្រពន្ធរបស់គាត់កូនរបស់គាត់គឺដេកអត់លក់តែម្ដងនៅពេលអញ្ចឹងធ្វើឲ្យអម៉ៅគាត់ខឹងខ្លាំងមែនតើលួសដល់ព្រឹកឡើងគឺអ្នកភូមិគឺចាប់ផ្ដើមមកពិភាក្សាជាមួយអម៉ៅជាមួយនឹងរឿងដែលធ្វើម៉េចតាក់ទងជាមួយនឹងខ្មោចហ្នឹងហើយមួយថ្ងៃទៅ2ថ្ងៃ3ថ្ងៃទៅមួយអាទិត្យចឹងទៅឮតែសំឡេងវាយំគឺដេកលក់ទេអ្នកភូមិហើយកូនរបស់គេនឹងយំអញ្ចឹងណាចឹងទៅគេពិភាក្សាគ្នាថាអម៉ៅនឹងកាត់ដើមស្វាយក្រងនឹងចោលតែម្ដងហ្នឹងហើយអត់ឲ្យវិញ្ញាណខ្មោចហ្នឹងនៅទៀតទេហើយនៅពេលអញ្ចឹងនៅពេលដែលរៀបកាប់ហ្នឹងអម៉ៅគឺគាត់អត់តន់កាប់ភ្លាមទេគឺគាត់ដើរទៅក្រុមនាងស្វាយក្រងហ្នឹងហើយគាត់នឹងប្រាប់ថាបើនៅតែសេកយំរំខានអ្នកភូមិអញ្ចឹងទៀតគាត់នឹងកាប់ដើមស្វាយនឹងចេញអត់ឲ្យវិញ្ញាណខ្មោចឯងហ្នឹងរស់នៅក្នុងដើមស្វាយនឹងទៀតទេនៅពេលដែលគាត់និយាយចប់ហើយក៏ដើរត្រឡប់មកផ្ទះគាត់វិញអញ្ចឹងទៅលុះដល់យប់ឡើងហ្នឹងអម៉ៅគាត់សង្ឃឹមថាពាក្យដែលគាត់និយាយទៅពេលថ្ងៃហ្នឹងណាថាឲ្យថាកាប់ដើមស្វាយក្រងនឹងចេញហ្នឹងអាចនឹងធ្វើឲ្យខ្មោចព្រលឹងខ្មោចដែលរស់នៅក្នុងដើមស្វាយក្រងហ្នឹងវាសាបវាអត់ហ៊ានស្រែកយំអីទៀតទេប៉ុន្តែអត់ទេបងប្អូនគឺដល់ម៉ោង1យប់ហ្នឹងគឺចាប់ដើមស្រែកកាន់តែខ្លាំងទៅជាងមុនទៀតដូចវាលក្ខណៈថាផ្កើនអម៉ៅហើយវាដូចជាវាខឹងអម៉ៅខ្លាំងមែនតើមកហើយនៅពេលអម៉ៅលើសំឡេងខ្មោចនឹងដដែលគឺអត់ស្ដាប់គាត់និយាយទេគឺនៅតែផ្កើនគាត់ដដែលគឺគាត់ចាប់ដើមខឹងនឹងដើមស្វាយក្រងហ្នឹងខឹងនឹងវិញ្ញាណខ្មោចដែលសន្ធិដ្ឋនៅក្នុងដើមស្វាយក្រងហ្នឹងខ្លាំងមែនតើអញ្ចឹងគាត់ស្អែកឡើងក៏គិតថាគាត់នឹងសម្រេចចិត្តថាកាប់ដើមស្វាយក្រងនឹងចេញជួលជាងមកដើមស្វាយក្រងចេញតែម្ដងលុះដល់ព្រឹកឡើងអ្នកភូមិក៏មកពិភាក្សាគ្នាជាមួយនឹងអម៉ៅតាក់ទងជាមួយនឹងរឿងហ្នឹងហើយអម៉ៅគាត់ក៏បានជួជាងមកស្រាប់ជាងដែលអ្នកដែលអាចដើមស្វាយហ្នឹងនៅពេលអញ្ចឹងទៅជាងអម៉ៅក៏បាននាំជាងដើមស្វាយហ្នឹងទៅគៀកដើមស្វាយក្រងហ្នឹងនៅពេលហ្នឹងជាងក៏បានដើមក៏ចាប់ដើមដើមស្វាយក្រងចេញ
នៅពេលថ្ងៃត្រង់គឺយើងអត់ហ៊ានអាននៅពេលយប់វាខ្លាចមានបញ្ហាខ្លាចវាឆាឆាវអញ្ចឹងទៅក៏យើងអាននៅពេលថ្ងៃត្រង់ហើយពេលហ្នឹងជាងអាឈើហ្នឹងក៏ចាប់ផ្ដើមអាពីគល់ដើមស្វាយក្រងហ្នឹងអារួចហើយដើមស្វាយក្រងហ្នឹងក៏រលំចេញពីដើមរបស់វាអញ្ចឹងទៅដាច់ចេញពីគល់របស់វាអញ្ចឹងណានៅពេលដែលអាដាច់ហើយក៏អ្នកភូមិគេសប្បាយចិត្តអីចឹងទៅហើយគ្រាន់ថាអ៊ំម៉ៅហ្នឹងគាត់ស្ដាយដើមស្វាយរបស់គាត់ដែរគាត់ទិញតាំងពីតូចគាត់ដាំអញ្ចឹងហើយមិននឹកស្មានថាមានវិញ្ញាណមកសន្ធិដ្ឋអញ្ចឹងទៅហើយពេលអាអញ្ចឹងទៅគាត់រៀងស្ដាយដែរនៅពេលដែលអាដាច់អញ្ចឹងទៅក៏អ្នកភូមិអ៊ំម៉ៅហ្នឹងគេត្រឡប់ទៅវិញអញ្ចឹងទៅថាងវិញ្ញាណហ្នឹងប្រហែលជាលេងនៅលើដើមស្វាយទៀតហើយដោយសារដើមស្វាយហ្នឹងក៏អាដាច់អស់ហើយនៅពេលដែលយប់ឡើងស្រាប់តែសំឡេងយំហ្នឹងគឺនៅដដែលបងប្អូនគឺអត់បាត់ទេហើយនៅពេលហ្នឹងអ៊ំម៉ៅគាត់ឆ្ងល់ថាដើមស្វាយគឺអាដាច់ហើយសំឡេងហ្នឹងហេតុអីក៏នៅតែលើទៀតអញ្ចឹងហើយអ៊ំម៉ៅក៏ចោះពីលើផ្ទះរបស់គាត់ដើម្បីទៅផ្ទៀងសំឡេងហ្នឹងគឺសំឡេងដែលនៅស្រែកធ្ងោយំណាចេញពីគល់ដើមស្វាយហ្នឹងបងប្អូនគឺវានៅសន្ធិដ្ឋនៅក្នុងគល់ហ្នឹងទៀតគឺវាអត់តន់ទៅណាទេហើយម៉ៅគាត់លឺអញ្ចឹងហើយគាត់ក៏អត់មាននិយាយអីច្រើនដែរគាត់ក៏ដើរមកផ្ទះគាត់វិញនៅពេលដែលលុះដល់ព្រឹកឡើងអ្នកភូមិក៏មករករឿងគាត់ទៀតគាត់ថាដើមស្វាយកាប់ហើយហើយក៏នៅលឺសំឡេងទៀតហើយម៉ៅថាសំឡេងហ្នឹងគឺចេញពីគល់ដើមស្វាយហ្នឹងគឺវានៅសន្ធិដ្ឋនៅក្នុងគល់ដើមស្វាយហ្នឹងទៀតអញ្ចឹងហើយអ្នកភូមិថាពិភាក្សាគ្នាជាមួយអ៊ំម៉ៅរួចរាល់ហើយក៏គិតថានឹងដុតគល់ដើមស្វាយនឹងចេញតែម្ដងហើយអ្នកភូមិក៏ចាប់ផ្ដើមដុតគល់ដើមស្វាយនឹងចេញហ្មងទៅដុតរួចរាល់អស់ហើយលួសដល់យប់ឡើងសំឡេងដែលធ្លាប់លើយំបន្លាចអ្នកភូមិបន្លាចអ៊ំម៉ៅបន្លាចអីហ្នឹងរាល់យប់ហ្នឹងក៏ស្ងាត់បាត់ទៅហើយរឿងរបស់យើងក៏ឈានដល់ទីបញ្ចប់ហើយសូមអរគុណបងប្អូនទាំងអស់គ្នាផងដែរដែលបានជួយចុច Subscribe និងជួយចុចរងកណ្ដឹងមកលើ Channel របស់ខ្ញុំបាទសូមអរគុណច្រើនបាយបាយសូមជម្រាបលាបងប្អូន